హరే కృష్ణ హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. గత 14 రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీత యథాతథంలో ఉన్నటువంటి ఈ అంశాలను మనము హరే కృష్ణ. ఈ క్రమంలో ఈరోజు మనము 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. హరే కృష్ణ. ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుతపద కమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాం చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు మనము 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయము. ఏవైతే అంశాలు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నామో ఇవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. మనము ఇది 3వ విభాగంలోనికి ఎంటర్ అయ్యాము. ఇంతకుముందే 13వ అధ్యాయం నుండి 3వ అధ్యాయం. మొదటి విభాగంలో మొదటి 6 అధ్యాయాలు కర్మ షట్కాలుగాను, మధ్యలో 7వ అధ్యాయం నుండి 12వ వరకు ఆ భగవంతుడు ముఖ్యంగా ఆ దేవదేవుని యొక్క పరతత్వం అంటే భక్తి యోగాన్ని గురించి వివరించడం జరిగినటువంటి అంశం. ఇక మనకి
ఈ 13వ అధ్యాయం నుండి, అంటే అంతకుముందు 7వ అధ్యాయం నుండి 12వ అధ్యాయం వరకు, చివరి వరకు కూడా ఆ పరతత్వము అంటే దేవదేవుని గురించి వివరించినటువంటి అంశం. ఇక 13వ అధ్యాయము మనకి 3వ విభాగంలోని మొదటి అధ్యాయమైనటువంటి ప్రకృతి, పురుషుడు, చైతన్యము అనేటువంటి అధ్యాయం ఏదైతే ఉందో, అందులో అది అంటే మనకి ఈ జ్ఞాన షట్కాలలో ప్రారంభమవుతుంది. దాంట్లో ముఖ్యంగా అర్జునుడు అడుగుతాడు, ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్ వేదితుమిచ్చామి జ్ఞానం జ్ఞేయం కేశవ అంటూ ఆయన అడుగుతాడు. ప్రకృతి అంటే ఏమిటి, అంటే ప్రకృతి పురుషుడు, అలాగే క్షేత్రము క్షేత్రజ్ఞుడు, అలాగే జ్ఞానము జ్ఞాన విషయంలో గురించి నేను తెలుసుకోగలుగుతున్నాను అని అర్జునుడు అడగడము. సో దానికి ఇక ఆయన ఆ జ్ఞాన విషయాలను తెలియచేయడము జరుగుతూ ఉంటుంది. ముఖ్యంగా 13వ అధ్యాయంలో భగవంతుడు తెలియచేసినటువంటి అంశం ఏంటంటే, జ్ఞాన పద్ధతిలో అర్థం చేసుకుంటే భక్తియుత సేవ అనేటువంటిది అవగాహనకు వస్తాడు అనేటువంటిది, అలాగే వినయంగా జ్ఞానాన్ని వృద్ధి చేసుకోవడం ద్వారా అతడు భవబంధనాల నుండి విడిపడేటువంటి అవకాశము ఉన్నది అనేటువంటిది 13వ అధ్యాయంలో తెలియచేసినటువంటిది. అలాగే 14వ అధ్యాయంలో ఆ భగవంతుడు ప్రకృతి త్రిగుణాలు అంటే ఏమిటి, అవి ఏ విధంగా జీవుడిని బంధిస్తూ ఉన్నాయి, మరి వాటి నుండి ఏ విధంగా బయటపడాలి అనేటువంటి అంశాలను 14వ అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణములు అనేటువంటి అధ్యాయంలో చూడడం జరిగినటువంటిది. ఇక ఈరోజు అధ్యాయమైనటువంటి పురుషోత్తమ యోగంలో ముఖ్యంగా భగవంతుడు ఇక్కడ వేదాలకు సంబంధించినటువంటి అంశాన్ని తెలియచేస్తున్నాడు. ముఖ్యంగా శ్రీకృష్ణుని అర్థం చేసుకోవడమే వేద అధ్యయనం యొక్క ప్రయోజనము అని సో ఈ అధ్యాయంలో తెలియచేయబడేటువంటి అంశము. అలాగే అందుకే కృష్ణ భక్తి భావనలో ఉన్నవాడు అంటే భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటి వాళ్ళు అంతకు ముందే వేదాలను ఎరిగి ఉన్నవాళ్ళుగా తెలిసినటువంటిది. సో ఇక ఈ అధ్యాయములో మొదటి శ్లోకము, శ్రీ భగవానువాచ ఊర్ధ్వమూలమదశాకం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్. సో ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నాడు, శ్రీకృష్ణ భగవానుడు అర్జునుడితో అంటున్నాడు, ఓ అర్జున, వేళ్ళు పైముఖంగా కొమ్మలు కింది ముఖంగా వేద మంత్రాలు ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షము ఉన్నది అని చెప్పబడింది. ఈ వృక్షమును తెలిసిన వాడు వేదాలను తెలిసిన వాడు అవుతున్నాడు అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. అంటే వాస్తవానికి ఇక్కడ వేళ్ళు పైముఖంగా, అలాగే ఈ కొమ్మలు శాఖలు ఏదైతే ఉన్నాయో అవి కింది ముఖంగా, అలాగే ఈ శాఖలకు ఉండేటువంటి ఆకులు ఏదైతే ఉన్నాయో అవి వేద మంత్రాలుగా నశింపులేనటువంటి ఒక శాశ్వతంగా ఉండేటువంటి అశ్వత్థ వృక్షము ఉన్నది అని చెప్తూ ఉన్నారు భగవంతుడు. అంటే ఇక్కడ ముఖ్యంగా భగవంతుడు ఇక్కడ చెప్పబోయేటువంటి అంశము ఏంటంటే, ఈ భౌతిక జగత్తు యొక్క బంధనము ఏదైతే ఉందో, ఈ సంసార సాగరం, ఈ బంధనం ఏదైతే ఉందో, ఇది ఈ అశ్వత్థ వృక్షంతో పోలుస్తూ ఉన్నారు ఇక్కడ. అలాగే కామ్యకర్మలలో నెలకొనేటువంటి వాడు ఈ అశ్వత్థ వృక్షానికి అంతమే ఉండదు. ఇక అంటే ఆ వృక్షం యొక్క ఒక శాఖ నుండి మరొక శాఖలోకి, అంటే ఒక జన్మ తర్వాత మరొక జన్మ, ఆ విధంగా అతడు నిరంతరము ఆ వృక్షంలో బంధితమై ఉంటున్నాడు. ఎందుకు ఇక్కడ
ఈ భౌతిక జగత్తు యొక్క బంధనమే అశ్వత్థ వృక్షంతో పోల్చబడినది. మరి ఈ విధంగా ఈ భౌతిక బంధనాలతో ఉండేవాడు అంటే కామ్య కర్మలలో నెలకొనుకుంటూ ఉన్నట్లయితే ఇక ఆ అంతమే లేనటువంటి ఆ వృక్షంలో ఇక అతడు ఒక కొమ్మ నుండి మరొక కొమ్మకి, దాని నుండి మరొక దానికి మారుతూ ఉంటాడే తప్ప ఈ వృక్షము నుండి బయటపడేటువంటి ప్రయత్నం చెయ్యరు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. కానీ ఇక ఇది ఈ వృక్షానికి అనురక్తులైనటువంటి వాళ్ళు అంటే ఈ కామ్యకర్మలలో నెలకొంటూ ఈ భౌతికమైనటువంటి ఈ ఇంద్రియాలను తృప్తిపరచుకోవడమే అనేటువంటిది జీవిత లక్ష్యంగా భావించి ఉన్నటువంటి వాళ్ళు ఇక వాళ్ళు మోక్షాన్ని పొందేటువంటి అవకాశమే లేదు అని చెప్తున్నారు. సో కాబట్టి ఇక ఆ స్వీయ ఉద్ధరణకు కొరకు ఆ ఉద్దేశించబడినటువంటి వేద మంత్రాలు ఏవైతే ఉన్నాయో అవి ఈ చెట్టు యొక్క ఆకులుగా చెప్పబడుతూ ఉన్నాయి అని చెప్తున్నారు. అంటే ఇక ఈ బ్రహ్మదేవుడు ఉన్నటువంటి చోటు నుండి ఈ అంటే ఈ విశ్వపు అత్యున్నత లోకము నుండి మొదలైనటువంటి కారణంగా ఈ చెట్టు యొక్క వేళ్ళు పైముఖంగా పెరుగుతూ ఉన్నాయి అని, ఇక ఈ వృక్షాన్ని కనుక మనిషి అర్థం చేసుకున్నట్లయితే దీని నుండి బయటపడేటువంటి అవకాశం ఉంటుంది అని, దాని నుండి తప్పక బయటపడాలి అనేటువంటి అంశాన్ని తెలియచేస్తూ ఉన్నారు ఇక్కడ ఆ భగవంతుడు మనకి. సో ఇంకా ఆయన చెప్తున్నారు, అతోర్ధ్వం ప్రసృతాస్తస్య శాఖ గుణ ప్రవృద్ధ విషయ ప్రవాళాః అదచ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. సో ఇంకా ఆయన చెప్తున్నారు, ఈ వృక్షము కొమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషింపబడుతూ, ఈ అశ్వత్థ వృక్షం ఏదైతే ఉందో ఈ వృక్షం యొక్క ఈ కొమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా, ప్రకృతి త్రిగుణాలైనటువంటి నిన్న చూసినటువంటి సత్వ రజో తమో గుణాల ద్వారా పోషింపబడుతూ ఇవి కిందికి మరియు పైకి విస్తరిస్తూ ఉన్నాయి అని చెప్తున్నారు. దాని యొక్క రెమ్మలు ఏవైతే ఉన్నాయో అవి ఇంద్రియ విషయాలు. ఈ వృక్షపు వేర్లు కింది ముఖం కూడా వెళుతూ మానవ సమాజంలోని కామ్య కర్మలకు బంధించబడి ఉంటాయి అర్జున అంటూ చెప్తూ ఉన్నారు భగవంతుడు. వాస్తవానికి ఈ వృక్షం అనేటువంటిది ఈ భౌతిక ప్రపంచంలో ఎక్కడా కనిపించదు. ఎందుకంటే మనకి సాధారణంగా ఈ కిందికి శాఖలుగా ఉండి వేర్లు పైముఖంగా ఉండేటువంటి ఈ అశ్వత్థ వృక్షము ఈ భౌతిక ప్రపంచంలో అంటే వాస్తవానికి అది ఎక్కడ ఉండదు. సో సాధారణంగా మనం ఇది చూడవచ్చు, ఒక నీటి తటము ఏదైతే ఉందో దాని యొక్క ఒడ్డు పైన ఒక చెట్టు ఉన్నట్లయితే అది దాని యొక్క ప్రతిబింబము నీటిలో కనిపిస్తూ ఉంటుంది. మరి ఇది వాస్తవం అవుతుందా? వాస్తవం కానటువంటిది. మరి వాస్తవికమైనటువంటి లోకం ఏంటంటే ఈ ఆధ్యాత్మిక లోకం. సో కాబట్టి అంటే ఇది ఆ ఏదైతే ఉందో ఈ అశ్వత్థ వృక్షము ఈ భౌతిక ప్రపంచము అనేటువంటిది ఆ ఆధ్యాత్మిక లోకం యొక్క ప్రతిబింబంగా మనము భావించవలసినటువంటిది. సో కాబట్టి దీని యొక్క అది ఈ భౌతిక ప్రపంచంలో ఇది ఎక్కడి నుంచి ప్రారంభమైంది ఏమిటి అనేటువంటిది ఎవరు కూడా కనుగొనలేరు అని చెప్తున్నారు. సో సాధారణంగా ఈ వృక్షం యొక్క కింది భాగంలో అతమ జీవులైనటువంటి జంతుజాలాలు, ఆ తర్వాత మధ్యలో మానవులు వంటి వాళ్ళు, ఆ తర్వాత ఉన్నతమైనటువంటి జీవులు, సో ఇంకా పైన ఆ సో బ్రహ్మ ఈ విధంగా ఉంటూ ఉంటారు. ఇక ఈ వృక్షానికి అంటే ఈ కామ్య కర్మలలో నిమగ్నమైనటువంటి వాళ్ళు ఒక శాఖ నుండి అంటే ఒక జన్మ నుండి మరొక జన్మకి మారడమే తప్ప దీని నుండి బయటపడేటువంటి అవకాశమే లేదు. ఎవరైతే ఆ కామ్య కర్మలలో నిమగ్నం అవుతూ ఉన్నారో, ఆ ఇంద్రియ భోగాలకు అనురక్తులు అవుతారో వారు ఈ అశ్వత్థ వృక్షము అనేటువంటి దీని నుండి బయటపడేటువంటి సంసార సాగరం సంబంధనము అనేటువంటి దీని నుండి
బయటపడలేరు అని చెప్తూ ఉంది. కానీ ప్రతి ఒక్కడు కూడా ఈ వృక్షం నుండి బయటపడాలి అనేటువంటిది భగవంతుడు తెలియచేస్తూ ఉన్నాడు. సో దానికి నుండి బయటపడేటువంటి మార్గాన్ని కూడా ఆయన మనకి తెలియచేస్తుంది. నరూపమస్యేహ తతోపలభ్యతే నాంతో న చాధిర్న చ సంప్రతిష్ఠా అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా. సో ఇంకా చెప్తున్నారు ఆయన, తత పదం తత్పరిమార్గితవ్యం యస్మిన్ గతాన నివర్తంత భూయః తమేవ చాద్యం పురుషం ప్రపద్యే య ప్రవృత్తి ప్రసృతా పురాణి. సో ఆయన ఆ భగవంతుడు చెప్తున్నాడు, అర్జునుడితో అంటున్నాడు, ఓ అర్జున, ఈ వృక్షం యొక్క నిజ రూపము ఈ భౌతిక ప్రపంచంలో ఎవరికీ తెలియదు అని చెప్తూ ఉన్నారు. దాని యొక్క అంటే ఈ అశ్వత్థ వృక్షం ఏదైతే చెప్తూ ఉన్నామో, చెప్పబడేటువంటి అశ్వత్థ వృక్షం యొక్క ఆది మధ్య అంతాలు ఎక్కడ అనే విషయము ఈ లోకంలో ఎవ్వరూ తెలుసుకొనలేరు. కానీ స్థిరంగా నాటుకున్నటువంటి వేళ్లతో విలసిల్లుతూ ఉన్నటువంటి ఈ వృక్షం ఏదైతే ఉందో, ఈ వృక్షాన్ని వైరాగ్యము అనే ఖడ్గంతో, అంటే ఈ కామ్యకర్మలలో నిమగ్నం అవ్వకుండా, ఇంద్రియ భోగాలలో అనురక్తులు అవ్వకుండా ఆ వైరాగ్యాన్ని ప్రదర్శించినట్లయితే, వైరాగ్యము అనేటువంటి ఖడ్గంతో ఖండించి వేయాలి అర్జున అని చెప్తున్నారు. సో వైరాగ్యాన్ని ప్రారంభించినట్లయితే, వైరాగ్యాన్ని అభ్యాసం చేసినట్లయితే ఆ వృక్షము ఎండిపోతుంది. సో కాబట్టి ఆ వైరాగ్యము అనేటువంటి ఖడ్గం ద్వారా ఆ వృక్షాన్ని ఖండించి వేయాలి అని చెప్తున్నారు. అలా ఖండించి వేసిన తర్వాత మరి ఎవరైతే ఆ వైరాగ్యాన్ని ప్రదర్శిస్తూ ఉన్నాడో, తర్వాత అతడు పునర్జన్మ లేకుండా చేసేటువంటి ఆ పరమపదాన్ని వెతకాలి అని చెప్తున్నారు. అంటే ఆ భగవద్ధామాన్ని చేరుకోవడానికి ప్రయత్నం చేయాలి, ఆ భగవద్ధామాన్ని గురించి ఆలోచించాలి అనేటువంటి విషయాన్ని ఇక్కడ మనకు తెలియచేస్తున్నారు. సో అని చెప్తున్నారు, తర్వాత అతడు పునర్జన్మ లేకుండా చేసేటువంటి పరమపదాన్ని వెతకాలి. మరి అంతేకాకుండా ఎవ్వని నుండి సమస్తము ఆరంభమైనదో మరియు ఎవ్వని నుండి అనంతకాలంగా సమస్తము వ్యాపించినదో అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి. అంటే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవాన్ని శరణుజొచ్చేటువంటి మార్గాన్ని కూడా ఇక్కడ మనకి ఈ 2 శ్లోకాలలో భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఏం చెప్తున్నారు? వాస్తవానికి ఈ వృక్షం యొక్క నిజ రూపము ఎవరు కూడా తెలుసుకోలేరు. అది ఎక్కడ ప్రారంభమైంది, ఎక్కడ మధ్య ఉన్నది, ఎక్కడ అంతమైంది అనే విషయం కూడా ఈ లోకంలో ఎవరూ గ్రహించలేరు. ఎందుకంటే ఈ లోకంలోకి వచ్చినటువంటి వీళ్ళంతా కూడా భౌతికమైనటువంటి అంశాల ద్వారా నిమగ్నమై ఉండడం ద్వారా. కానీ మరి ఈ అశ్వత్థ వృక్షము స్థిరంగా నాటుకుని పోయినటువంటి ఆ వృక్షాన్ని, నాటుకుని పోయి వేలతో విలసిల్లుతూ ఉన్నటువంటి ఆ వృక్షాన్ని వైరాగ్యము అనేటువంటి ఖడ్గం ద్వారానే, వైరాగ్యము ద్వారా అంటే కామ్యకర్మలలో నిమగ్నం అవ్వకుండా ఉండడము ద్వారా దానిని ఎండింపజేయవచ్చు, దాన్ని కట్ చేయవచ్చు అని చెప్తున్నాడు. ఆ తర్వాత అతడు ఇక మనము పునర్జన్మ లేకుండా ఉండేటువంటి అంటే ఆ భగవంతుడి యొక్క దివ్యధామాన్ని వెతకాలి అని చెప్తున్నారు. ఆ తర్వాత అక్కడ ఆ దివ్యధామంలో ఎవరు ఉంటున్నారు? భగవంతుడు. మరి ఆ భగవంతుడి నుండే ఈ సమస్తము ఆరంభమైనది అనేటువంటి విషయము, అనంతకాలంగా సమస్తమంతా వ్యాపించి ఉన్నటువంటిది ఎవరు అంటే ఆ భగవంతుడు. సో ఆ కృష్ణుడు గోలోకధామం, ఆయన నుండి వచ్చినటువంటి ఆ మహావిష్ణువు మహాతత్వం ద్వారా ఈ సృష్టిలో ఉండేటువంటి భౌతికమైనటువంటి ప్రపంచం, కోటాను కోట్లుగా ఉండేటువంటి జగత్తులు అన్ని కూడా, బ్రహ్మాండాలన్నీ కూడా సృష్టించబడేటువంటి సో కృష్ణుడు, ఆయన ద్వారానే ఇక్కడ వచ్చేటువంటి మహావిష్ణువు. ఆ తర్వాత బ్రహ్మాండాలు వచ్చినటువంటి ప్రతి బ్రహ్మాండంలోనికి గర్భోదక సాయి విష్ణువు ద్వారా ఉనికిలోనికి వస్తుంది.
ఆ తర్వాత ప్రతి జీవుడు లోనికి ఆ క్షీరోదక సాయి విష్ణు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, నిర్మాణ మోహజిత సంగ దోష ఆధ్యాత్మ నిత్య వినివృత్త కామాః ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢ పదమవ్యయం తత్. ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నాడు, ఓ అర్జున, మిథ్యా గొప్పతనం, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైనది అర్థం చేసుకున్న వారు కోరికలన్నింటినీ విడిచిపెట్టి సుఖదుఖాది ద్వంద్వాలకు అతీతులైనటువంటి ఆ పరమ పురుషునికి శరణజొచ్చేటువంటి వారు శాశ్వతమైనటువంటి ఆ బ్రహ్మ పదాన్ని పొందుతారు అర్జున అంటూ చెప్తూ. సో ఎవరైతే మిథ్యా గొప్పతనం, నేను నాది, నేను భోక్తను అనేటువంటి భావాన్ని వదిలివేస్తారో, ఇంకా నా వాళ్ళు నాది అనేటువంటి మోహాన్ని నుండి బయటపడతారో, ఆ అనురాగ ద్వేషాన్ని, ఆ దోషం ఏదైతే ఉందో దాన్ని, అంటే మిథ్యా గొప్పతనము, మోహము అనేటువంటి అనురాగ దోషాలను ఎవరైతే జయించగలుగుతారో, నేనే భోక్తను, నాది, నా వాళ్ళు, నా విషయాలు అనేటువంటి నా అనేటువంటి విషయాన్ని ఎవరైతే వదిలివేస్తారో, అలాగే శాశ్వతమైనటువంటి దాన్ని అర్థం చేసుకున్నటువంటి వారు కోరికలన్నింటినీ కూడా విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులైనటువంటి వారు, సుఖ దుఃఖాలు, లాభ నష్టాలు, మన అటువంటి వాటన్నిటికీ కూడా అతీతులైనటువంటి వారు, పరమ పురుషుని జరణజొచ్చేటువంటి వాళ్ళు శాశ్వతమైనటువంటి ఆ బ్రహ్మ పదాన్ని పొందుతారు అర్జున అంటూ ఆ భగవంతుని శరణజొచ్చేటువంటి విధానాన్ని ఇక్కడ మనకి చెప్తుంది. ఇంకా చెప్తున్నారు ఆయన, న తద్వాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, అట్టి నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా విద్యుత్తు ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు అని ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి, అంటే ఇక ఆ శాశ్వతమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకోవాలని చెప్తున్నారు కదా. ఒకవేళ ఆ విధంగా ఆ భగవంతునికి శరణజొచ్చి ఆ బ్రహ్మజ్యోతిని పొందినటువంటి వాళ్ళు, ఆ భగవంతుని చేరుకున్నటువంటి వాడు, భగవంతుని యొక్క దివ్యధామాన్ని చేరుకున్నటువంటి వాళ్ళు ఇక ఈ భౌతిక ప్రపంచానికి తిరిగి రారు అని చెప్పి ఆ ఆధ్యాత్మిక లోకం యొక్క అంశాన్ని చెప్తున్నది ఇక్కడ. ఆ ఆధ్యాత్మిక లోకము అంటే అటువంటి నా యొక్క దివ్యధామం ఏదైతే ఉందో, ఆ ఆధ్యాత్మిక లోకం ఏదైతే ఉందో, సూర్యుడి యొక్క కాంతి గాని, చంద్రుడి యొక్క కాంతి గాని, అగ్ని లేదా విద్యుత్ యొక్క వెలుతురు కానీ అవసరం లేదు అని చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క దివ్యధామము సూర్యుడి ద్వారా లేదా అగ్ని ద్వారా లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు. అవి స్వయం ప్రకాశకము అని చెప్తున్నారు. ఆధ్యాత్మిక లోకాలన్నీ కూడా స్వయం ప్రకాశకాలుగా ఉంటాయి. దానిని చేరుకున్నటువంటి వాళ్ళు తిరిగి ఈ భౌతిక ప్రపంచానికి రారు. సో ఇంతకుముందే చెప్పాము, ఆ లోకము దివ్యధామం, చింతామణులు, కల్ప వృక్షాలు వంటి కామధేనువులు ఉంటాయి అక్కడ. అన్నిటినీ సమకూర్చేటువంటి చింతామణి వంటి వృక్షాలు ఉంటాయి. ఏది కావాలంటే అది ఇచ్చేటువంటి చింతామణులు ఉంటాయి అని చెప్తారు, కల్ప వృక్షాలు. అలాగే అన్ని కోరికలను నెరవేర్చేటువంటి కామధేనువులు వంటి సురభి గోవులు అక్కడ ఉంటాయి అని చెప్తారు. సో మరి ఆ దానిని చేరుకున్నటువంటి వాళ్ళు మళ్ళీ ఇంకా ఈ భౌతిక ప్రపంచానికి రారు. వాస్తవాన్ని గమనించి ఆ భగవంతుని యొక్క దివ్యమైనటువంటి సేవలో నిమగ్నమవుతూ తిరిగి ఈ కష్టాల ప్రపంచం ఏదైతే ఉందో, తాత్కాలికమైనటువంటి ప్రపంచం ఏదైతే ఉందో దీనిలోనికి వారు రారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన ఇక్కడ, మమైవాంశో జీవలోకే జీవభూత సనాతనః మనషష్టానీంద్రియాణి ప్రకృతిస్థాని కర్షతి. ఈ భౌతిక ప్రపంచంలో జీవులు నా శాశ్వతమైనటువంటి అంశాలు.
కానీ బద్ధ జీవితము కారణంగా వారు మనసును కలిగి ఉన్నటువంటి 6 ఇంద్రియాలతో తీవ్రమైనటువంటి సంఘర్షణ పడుతున్నారు అర్జున అంటూ చెప్తుంది. సో ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి జీవులన్నీ కూడా ఆ భగవంతుని యొక్క శాశ్వతమైనటువంటి అంశాలే అని చెప్తున్నారు. కానీ ఆ దివ్యమైనటువంటి ఆ భగవంతుని యొక్క శాశ్వతం అయినటువంటి అంశాలైనటువంటి ఈ జీవులు ఎప్పుడైతే ఈ భౌతిక ప్రపంచంలోనికి వస్తూ ఉన్నారో, ఈ భౌతిక ప్రపంచంలో భౌతిక ప్రకృతి యొక్క సాంగత్వంలో వారు బద్ధ జీవితం కారణం బద్ధ జీవులు అవుతూ ఉన్నారు. సో ఆ ప్రకృతి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాలు అనేటువంటి అసూక్ష్మ శక్తులుగా ఉండేటువంటి వాటి యొక్క బంధితమైపోతూ ఉన్నారు. వాటికి వాటి చేత వాటి యొక్క సాంగత్వం చేత వాటిని ఇక బంధితమై ఆ మనస్సు కలిగి ఉన్నటువంటి 6 ఇంద్రియాలు, అంటే మనసుతో సహకలిపి మనసు, అలాగే ఆ కళ్ళు, ముక్కు, చెవి, నాలుక, చర్మం, ఇవి 5. తర్వాత మనసు. ఈ 6 ఇంద్రియాల వలనే ఈ దేహాన్ని పొందినటువంటి జీవాత్మ, అంటే ఈ దేహము రథంతో పోల్చబడుతుంది. ఆ రథానికి కట్టివేయబడినటువంటి గుర్రాలు ఇంద్రియాలు. సో ఈ మనసు ఆ గుర్రాలకు కట్టబడినటువంటి కళ్ళెం. సో ఈ 6 అంశాల ద్వారా జీవుడు తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నాడు. సో ఆ ఇంద్రియ తృప్తి, ఆ ఇంద్రియ భోగాలకు అనురక్తులైనటువంటి జీవులు ఈ భౌతిక ప్రపంచంలో ఇక ఈ అశ్వత్థ వృక్షంలో బంధితమై ఉంటూ ఉన్నారు అనేటువంటి అంశాన్ని ఇక్కడ మనము తెలుసుకోవలసినటువంటి అంశం. ఇంకా చెప్తున్నారు ఆయన, శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నాడు, ఓ అర్జున, వాయువు వాసనలను ఒక చోటి నుండి మరొక చోటికి తీసుకుని పోయినట్లుగా ఈ జీవుడు తన యొక్క భిన్నమైనటువంటి భావనలను ఒక శరీరము నుండి వేరొక శరీరానికి తీసుకువెళతాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకొని ఆ పాత శరీరాన్ని విడిచిపెడతాడు అర్జున అంటూ చెప్తుంది. అంటే ఇక్కడ మనకి అంతకుముందు కూడా భగవంతుడు 2వ అధ్యాయంలో చెప్పినటువంటిది, ఏ విధంగా అయితే మనం వస్త్రాలను మార్చుకుంటూ ఉన్నామో అక్కడ చెప్తారు, వాసాంసి జీర్ణాని వెతాయి విహాయ అని చెప్పుకుంటూ శ్లోకంలో చెప్పినట్లుగా, అంటే మానవుడు ఏ విధంగా అయితే పాత వస్త్రాలను వదిలివేసి కొత్త వస్త్రాలను ధరిస్తూ ఉంటుంటాడో అదే మాదిరిగా ఈ ఆత్మ కూడా క్షీణించిపోయినటువంటి ముసలిదైనటువంటి ఈ శరీరాన్ని వదిలి వేరొక కొత్త శరీరాన్ని పొందుతుంది. ఆ విధంగా పొందేటువంటి క్రమంలో తనకు సంబంధించినటువంటి భావాలను, తన యొక్క భిన్న భావాలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకుని వెళుతూ ఉంది. అంటే ఈ జన్మలో మనం ఏమేమైతే కర్మలను చేశామో వాటి ఫలితాలను అనుభవించడానికి తదనుకూలమైనటువంటి శరీరాలను అది పొందుతుంది. ఏ విధంగా అయితే వాయువుకు వాసన ఉండదు వాస్తవం, కానీ అక్కడ ఉండేటువంటి వాసనలను తనతో పాటు తీసుకువెళ్తూ ఉంటుంది. సో ఇక్కడ ఆత్మ కూడా ఇవి కూడా ఉండవు, దానికి శుద్ధమైనటువంటిది. కానీ ఈ సాంగత్వంలో వచ్చినటువంటి అంశాలన్నింటినీ కూడా అది తీసుకొని పోతుంది. సో కాబట్టి వాయువు రాగానే మనకు వాసన అనిపిస్తుంది, అలాగే ఈ ఆత్మకే ఇవన్నీ జరుగుతున్నాయి అనే భావనలో మనం ఉండి ఉంటుంది. సో ఇంకా చెప్తున్నారు ఇక్కడ మనకి ఆయన, శ్రోత్రం చక్షుస్పర్శనం చ రసనం గ్రాణమేవ చ అధిష్టాయ మనచ్ఛాయం విషయానుపసేవతే. ఈ విధంగా జీవుడు వేరొక దేహాన్ని గ్రహించి దానికి తగిన చెవులు, కళ్ళు, ముక్కు, నాలుక, చర్మం మరియు మనస్సు కూడి ఉండేటువంటి ఈ 6 ఇంద్రియాలను పొందుతుంది.
ఆ విధంగా అతడు ఆ దేహమునకు సంబంధించినటువంటి ఇంద్రియార్థాలను అనుభవించును. సో అంటే ఇక్కడ మనము ఏ భావాలతో ఉన్నామో, పోతూ ఉన్నామో, దానికి అనుకూలమైనటువంటి శరీరాన్ని మళ్ళీ పొందుతూ ఉన్నాం. సో భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, ఆయన ఇంతకుముందు చెప్పారు కదా, వాయువు వాసనలను ఒక ప్రదేశం నుండి మరొక ప్రదేశానికి మోసుకొని పోయినట్లు కూడా జీవుడు తన యొక్క భిన్న భావాలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకుని వెళ్తూ ఉన్నాడు అని చెప్పారు. సో ఇక ఇంకా చెప్తున్నారు, ఓ అర్జున, ఆ విధంగా జీవుడు వేరొక దేహాన్ని గ్రహించి, అంటే తాను చేసినటువంటి ఈ జన్మలో తాను చేసినటువంటి కర్మలు, తన ఆ కర్మ ఫలాలకు అనుకూలమైనటువంటి దేహం వస్తుంది కదా, ఆ దేహాల్లో ఆ విధమైనటువంటి చెవులు, ఆ విధమైనటువంటి కన్నులు, ఆ విధమైనటువంటి అంటే వాటిని అనుభవించగలిగేటువంటి ముక్కు, నాలుక, అదే విధమైన చర్మం. ఎందుకంటే ఇప్పుడు ఇక్కడ చూసినట్లయితే, మనము ఈ పందిని చూసినట్లయితే మనకి దాని యొక్క ఆవాసం ఏదైతే ఉందో అది దాన్ని ఇంద్రభవనంగా ఫీల్ అవుతూ ఉంటుంది అది. కానీ మనం చూస్తే అక్కడికి పోగానే మన కళ్ళు దాన్ని చూసిన కళ్ళకు కూడా మనకి కొంత వస్తుంది, వచ్చేసి వామిటింగ్ సెన్సేషన్ వచ్చేస్తుంది. లేదా అక్కడ వచ్చేటువంటి వాసన మన ముక్కుల ద్వారా వెళ్ళినట్లయితే మనకి వామిటింగ్, అక్కడ గగురుపాటుగా ఉంటూ ఉంటుంది. అలాగే అది నిరంతరం కూడా బురదలో బొరులుతూ ఉంటుంది. కానీ మన చర్మంపై గింత మురికి పడితేనే వెంటనే శుభ్రం చేసుకుంటూ ఉంటాం. సో కాబట్టి దాని భావాలకు పొందినటువంటి 6 విషయాలను అది పొందుతుంది. మనసు కూడా, మన ఆలోచన కూడా దానికి ఆ విధంగా అదే ఇంద్రియ భోగం లాగా ఉంటూ ఉంటుంది. అదే తను అక్కడ ఉండేటువంటి పిల్లలు అది ఉండి అదే దానికి ఒక ఇంద్రభవనం లాగా అనిపిస్తూ ఉంటుంది. ఆ ప్రదేశం హాయిగా ఎంజాయ్ చేస్తూ ఉంటుంది. సో కాబట్టి మనం ఏ భావాలతో ఉంటే దానికి అనుకూలమైనటువంటి ఆ ఇంద్రియాలను, ఆ దేహాన్ని పొందుతారు అనేటువంటి విషయాన్ని చెప్తుంది. సో కాబట్టి ఆ విధంగా పొంది ఆ ఇంద్రియార్థాలు ఏవైతే ఉన్నాయో వాటినే అనుభవిస్తూ ఉంటుంది ఆ జీవుడు అని చెప్తుంది. సో ఇంకా భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం, ఉత్క్రామంతం స్థితం వాపి గుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞానచక్షుషా. సో జీవుడు తన శరీరాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి 3 గుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకొనలేరు అని చెప్తున్నారు. సో ఈ అల్ప జ్ఞానము వలన, మూర్ఖ భావాల వల్ల జీవుడు తన శరీరాన్ని ఏ విధంగా వదిలివేస్తున్నాడు, ఒక శరీరం నుండి మరొక శరీరంకి ఏ విధంగా మారుతూ ఉన్నాడు, ప్రకృతి 3 గుణాల ప్రభావంతో అతడు ఏ విధమైనటువంటి శరీరాన్ని అనుభవిస్తూ ఉన్నాడో తెలుసుకోలేరు అని చెప్తున్నారు. కానీ ఓ అర్జున, జ్ఞానంలో శిక్షణ పొందినటువంటి కళ్ళు కలిగినటువంటి వాడు, అంటే ఆధ్యాత్మిక జ్ఞానాన్ని పొందినటువంటి వాడు, ఆత్మానుభూతి పొందినటువంటి వాళ్ళు, సో ఇవన్నీ చూడగలుగుతారు అని చెప్తుంది. సో ఉదాహరణకి మనం చూసినట్లయితే, మనం కార్ డ్రైవ్ చేసుకుంటూ వెళ్తూ ఉన్నాం అనుకోండి. సో అది ఏ విధంగా తయారైంది, ఎట్లా తయారైంది, దాంతో ఏం పని లేదు. కారు ఉంది, దాంట్లో కార్ డ్రైవర్ సీట్ ఉంది, దాంట్లో పెట్రోల్ పోస్తే నడుస్తుంది, మంచిగా ఎంజాయ్ చేయొచ్చు, డ్రైవ్ చేసుకుంటూ వెళ్ళొచ్చు అనేటి మనకు తెలుసు. సో ఆ విధంగా ఈ మూర్ఖ భావంతో ఉండేటువంటి వాళ్ళు ఈ దేహం గురించి, ఈ శరీరాన్ని పొందిన వాళ్ళు ఏ విధంగా అనుభవిస్తున్నాడు, ఏ విధంగా శరీరం మార్పులు జరుగుతున్నాయి అనేది తెలుసుకోలేరని చెప్తుంది. అలాగే మనం ఆ కార్ డ్రైవ్ చేస్తూ ఉన్నట్లయితే అది ఏదైనా చెడిపోయింది అనుకోండి, చిన్న విషయం ప్రాబ్లం ఉన్నా దాన్ని మనం ఏం సెట్ చేసుకోలేము. ఎందుకంటే దానిపైన మనకి ఏ విధమైనటువంటి అవగాహన లేదు, ఏ విధమైనటువంటి జ్ఞానాన్ని మనం పొందలేదు. కానీ ఆ యంత్రానికి సంబంధించి శిక్షణ ఇవ్వబడుతూ ఉన్నటువంటి కొంత వాళ్ళు, నైపుణ్యం పొందినటువంటి వాళ్ళు ఉంటారు, శిక్షణ పొందినటువంటి వాళ్ళు ఉంటారు. అతడు రాగానే మెకానిక్ అంటాము, మెకానిక్ రాగానే చూపెడితే చూసి చిన్న ప్రాబ్లం ఏది ఉందో దాన్ని సెట్ చేస్తాం. సో మరి అదే మాదిరిగా ఈ ఆధ్యాత్మిక జ్ఞానంలో శిక్షణ పొందినటువంటి వాళ్ళకు కూడా ఈ విధమైనటువంటి ఈ దేహ సంబంధమైనటువంటి జ్ఞానము, ఈ ఆత్మ జ్ఞానాన్ని పొందుతారు అనేటువంటి విషయాన్ని చూస్తాం.
సో ఇంకా మనకి ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము, యతంతో యోగి నచ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతో అప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. ఆత్మానుభూతిలో నెలకొని ఉన్నటువంటి యోగులు దీనినంతా స్పష్టంగా చూడగలరు, కానీ మనసు వృద్ధి చెందని మరియు ఆత్మానుభూతిలో నెలకొనని వారు ఎంత ప్రయత్నించినను ఏమి జరుగుతుందో చూడలేరు అని చెప్తుంది. సో కాబట్టి ఇక్కడ ఈ మన జనన కామ్యకర్మలలో నిమగ్నమై ఉన్నటువంటి వారు, ఆధ్యాత్మిక జ్ఞానం లేనటువంటి వాళ్ళు, ఈ ఆత్మానుభూతిలో నెలకొన్నటువంటి యోగులు మాత్రమే దానిని స్పష్టంగా చూడగలరు అని చెప్తూ ఉంది. సో ఇంతకుముందు ఎలాగైతే మనము ఒక యంత్రం పైన శిక్షణ పొందినటువంటి మెకానిక్ ఏ విధంగా అయితే దాన్ని గురించి అవగాహన ఉంటుందో, అదేవిధంగా ఈ దేహము, ఈ మార్పులు, ఈ జీవన విధానం గురించి ఆత్మానుభూతిలో నెలకొన్నటువంటి యోగులకు మాత్రమే తెలుస్తుంది అని చెప్తూ ఉంది. వాళ్ళు మాత్రమే దీన్నంతా కూడా స్పష్టంగా చూడగలుగుతారు అర్జున అంటూ చెప్తుంది. కానీ మనస్సును వృద్ధి చెందించని మరియు ఆత్మానుభూతిలో నెలకొనని వారు, అంటే సరైనటువంటి శిక్షణ లేనటువంటి వారు, సరైన ఆధ్యాత్మిక జ్ఞానం లేనటువంటి వారు ప్రయత్నించినా కూడా ఏమి జరుగుతుందో వాళ్ళు చూడలేరు అర్జున అంటూ చెప్తున్నటువంటి అంశం. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. ఈ మొత్తం ప్రపంచంలోని చీకటిని చెదరగొట్టేటువంటి సూర్యుని తేజస్సు నా నుండి వస్తుంది అర్జున అంటూ చెప్తున్నారు. చంద్రుడి వైభవము మరియు అగ్ని యొక్క తేజస్సు కూడా నా నుండే కలుగుతూ ఉన్నాయి అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఈ సృష్టికి మూలాధారమైనటువంటి ఆ భగవంతుని గురించి, ఆ భగవంతుని యొక్క తత్వాన్ని గురించి చెప్తూ ఉన్నారు. సో మనం ఏదైతే ఈ భౌతిక ప్రపంచంలో చీకటినంతా చెదరగొట్టేటువంటి ఆ సూర్యుడు వెలుతురు ద్వారానే ఇదంతా కూడా పటాపంచలు, చీకటి అంతా కూడా పటాపంచలైపోతుంది. మరి అటువంటి సూర్యుడు కూడా తేజస్సుని, తాను ఇచ్చేటువంటి ఆ తేజస్సును, ప్రకాశమైనటువంటి శక్తిని ఆ భగవంతుడి నుండే పొందుతూ ఉన్నాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో ఇంకా చంద్రుడి యొక్క వైభవం, వెన్నెలను మనం చూస్తూ ఉంటాం, ఆహ్లాదకరంగా ఉండేటువంటి ఆ చంద్రుడు. సో అలాగే చంద్రుడు చాలా అందం ఉండేటువంటి, సో కాబట్టి ఆ చంద్రుడి యొక్క వైభవోపేతంగా ఉండేటువంటి ఆ చంద్రుడు యొక్క వైభవం మరియు అగ్ని యొక్క తేజస్సు, సో అగ్నికి కలిగేటువంటి తేజస్సు, ఇవన్నీ కూడా ఆ భగవంతుడి నుండే ఉద్భవించాయి, ఆ భగవంతుని యొక్క ప్రాతినిధ్యాలే అనేటువంటి విషయాన్ని చాలా స్పష్టంగా భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. గామావిశ్య చ భూతాని ధారయామ్యాహమోజసా పుష్ణామి షౌషధీ సర్వాః సోమో భూత్వా రసాత్మకః. సో ఇంకా ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, ఓ అర్జున, ఇంకా నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను. నేను ఆ ప్రతి గ్రహంలోనికి ప్రవేశించడమే కాదు, నా యొక్క శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటాయి. ఈ విషయం కూడా తెలుసుకోమని చెప్తుంది. నేను చంద్రుడిని అయి అన్ని ఔషధాలకు జీవరసాన్ని సమకూరుస్తాను. సో ఆయన చంద్రుడు కూడా ఆయన యొక్క ప్రాతినిధ్యంగానే చెప్తూ ఉన్నటువంటి అంశం. సో ఆ విధంగా ఆ భగవంతుడు చంద్రుడు అయి అన్ని ఔషధాలకు జీవన రసాన్ని సమకూరుస్తాను అని చెప్తూ, సో ఆ విధంగా ఆ భగవంతుడు విశ్వమంతా వ్యాపించి ఈ విశ్వము స్థిరీకరించబడడానికి కారణం చెప్తూ ఉన్నారు. సో ఇంకా ఇంతకు ముందు కూడా మనకి ఆయన భగవంతుడు చెప్పినటువంటి అంశము 7వ అధ్యాయంలో
ఓ అర్జున, ఏ విధంగా అయితే దారము ముత్యాలను హారంగా కలిపి ఉంచుతుందో, ఇవన్నీ సృష్టి అంతా కూడా నాపైనే ఆధారపడి ఉన్నది. వీటన్నిటిని కూడా ఒక క్రమమైనటువంటి పద్ధతిలో ఉంచేది నేనే అంటూ ఆ భగవంతుడు మనకి ఇంతకుముందు చెప్పినట్టు. సో ఇక్కడ ఆయన అదే చెప్తున్నారు, నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటూ ఉన్నాయి అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయనే ఆ చంద్రుడి రూపంలో ఔషధాలకు కావలసినటువంటి జీవరసాలు, ఆ మొక్కలు, ముఖ్యంగా మొక్కల్లో తయారయ్యేటువంటి వివిధ రకాలైనటువంటి రసాయనిక పదార్థాలను ఆ చంద్రుడి వైభవం ద్వారానే ఉత్పన్నమవుతూ ఉన్నాయి అని చెప్తున్నారు. ఇంకా చెప్తున్నారు అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. సో ఇంకా భగవంతుడు చెప్తూ ఉన్నాడు, ఓ అర్జున, నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని, అంటే జీర్ణం అవడానికి కావలసినటువంటి జఠరాగ్ని అయినా అని చెప్తుంది. ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాలైనటువంటి ఆహార పదార్థాలను జీర్ణం చేస్తాను అని చెప్తుంది. సో కాబట్టి ఆ భగవంతుడు మనం తీసుకునేటువంటి 4 రకాలైనటువంటి పదార్థం, నమలడం ద్వారా తీసుకునేటువంటి పదార్థాలు, చీకడం ద్వారా తీసుకునేటువంటి పదార్థాలు, త్రాగడం ద్వారా తీసుకునేవి, ఇక నాకుతూ తీసుకునేటువంటివి అనేవి 4 రకాలుగా మనం ఆహారాలను తీసుకుంటాము అని చెప్తూ ఉన్నారు. సో ఈ ఆ విధంగా తీసుకున్నటువంటి అన్నిటినీ అరిగించేటువంటి, జీర్ణమై అయ్యేలా చేసేటువంటి జఠరాగ్ని, అంటే దానికి కావలసినటువంటి ఆమ్లము ఏదైతే ఉందో అది ఆ భగవంతుడు అని చెప్తుంది. ఆ హైడ్రోక్లోరిక్ ఆమ్లం, జఠర రసం అని చెప్తారు. సో ప్రాణ అపాన వాయువులతో కలిసి ఆ 4 రకాలైనటువంటి ఆహార పదార్థాలను జీర్ణింప చేస్తాను అని చెప్తారు. సో ఇంకా చెప్తున్నారు, సర్వస్య చాహం హృది సన్నివిష్ణో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైచ సర్వైరహమేవ వేద్యో వేదాంత కృదు వేద విదేవ చాహం. సో ఇంకా భగవంతుడు చెప్తూ ఉన్నటువంటిది, ఓ అర్జున, నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడునై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతూ ఉన్నాయి. సో అందరి హృదయాలలో ఆ పరమాత్ముడి రూపంలో ఉన్నటువంటి ఆయన చెప్తున్నారు, ఓ అర్జున, నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడునై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతూ ఉన్నాయి. అన్ని వేద మంత్రాల ఇక్కడ అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి, అన్ని వేద మంత్రాల ద్వారా ఆయన తెలిసి ఉండాలి అని చెప్తున్నారు. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నటువంటి వాడను అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ద్వావిమౌ పౌ పురుషౌ లోకే చరక్షాక్షర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థో అక్షర ఉచ్యతే. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఓ అర్జున, క్షరుడు అక్షరుడు అనేటువంటి 2 తరగతుల జీవులు ఉన్నారు అని చెప్తున్నారు. క్షరుడు అంటే నశించిపోయేటువంటి వాడు, తాత్కాలికంగా ఉండేటువంటి వాడు. అక్షరుడు అంటే శాశ్వతుడు అనే 2 తరగతుల జీవులు ఉన్నారు అని చెప్తూ ఇంకా అంటున్నాడు, ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, అంటే ఈ భౌతిక ప్రపంచంలోకి వచ్చినటువంటి ప్రతి జీవి కూడా జనన మరణాలలో బంధితమయ్యేటువంటి వాడు.
సో కాబట్టి ఈ భౌతిక ప్రపంచంలోకి వచ్చేటువంటి ప్రతి జీవుడు కూడా క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ఉండే ప్రతి జీవుడు కూడా అక్షరుడు. ఇక మళ్ళీ ఈ భౌతిక ప్రపంచానికి రావాల్సినటువంటి అవసరం లేదు. సో సో ఇక్కడ సాధారణంగా మనకు ఇంతకు ముందు కూడా చూసినటువంటి సాధారణంగా జీవులు బద్ధ జీవులు, ఈ భౌతిక ప్రపంచంలో కామ్యకర్మలలో నిమగ్నమయ్యేటువంటి వాళ్ళు, ముక్త జీవులు, ఆధ్యాత్మిక జ్ఞానాన్ని పొంది తద్వారా భగవద్ధామాన్ని చేరుకున్నటువంటి జీవులు. ఇక వాళ్ళు మరలా జన్మించవలసిన అవసరం లేదు. కాబట్టి వాళ్ళు శాశ్వతంగానే ఉండిపోయేటువంటి వాళ్ళు. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరః. సో ఇంకా ఆయన చెప్తున్నటువంటి అంశము, ఓ అర్జున, ఇంతకు ముందు చెప్పినట్లుగా ఆ ఇద్దరితో పాటు క్షరుడు అక్షరుడు అనేటువంటి ఆ ఇద్దరితో పాటు 3 లోకాలలోనికి ప్రవేశించి వాటిని భరిస్తూ ఉన్నటువంటి నాశనరహితుడనైనటువంటి పరమేశ్వరుడు, పరమాత్ముడు అనేటువంటి సర్వోత్తముడు అయిన పురుషుడు ఉన్నాడు అని చెప్తున్నాడు. సో ఇక్కడ ఆయన చెప్తున్నారు, ఉత్తమ పురుషస్త్వన్యః పరమాత్మేదు యుదాహృతః యో లోకత్రయమావిశ్య బిభర్తవ్యయ ఈశ్వరః. అంటే అంతకుముందు చెప్పినటువంటి క్షరుడు అక్షరుడు అంటే బద్ధ మరియు ముక్త జీవులతో పాటు ఈ 3 లోకాలలోనికి ముల్లోకాలలోనికి ప్రవేశించి వాటిని భరిస్తూ ఉన్నటువంటి నాశనరహితుడు, శాశ్వతంగా ఉండేటువంటి వాడు అయినటువంటి ఆ పరమేశ్వరుడు, పరమాత్ముడు అనేటువంటి సర్వోత్తముడు అయిన పురుషుడు ఉన్నాడు అని చెప్తూ ఉన్నారు. సో ఆయనే ఆ పురుషోత్తముడు, దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడి గురించి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, యస్మాత్ క్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రతిత పురుషోత్తమః. క్షరుడు అక్షరుడు ఇద్దరికి అతీతంగా దివ్యమైనటువంటి వాడను మరియు ఉత్తమమైనటువంటి వాడను అయిన కారణంగా నేను ఈ ప్రపంచంలో మరియు వేదాలలోనూ పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఆ భగవంతుడు ఈ క్షరుడు అక్షరులకు ఇద్దరికి కూడా అతీతంగా దివ్యమైనటువంటి వాడు, ఉత్తమమైనటువంటి వాడు, శ్రేష్ఠుడైనటువంటి వాడు కారణంగా ఈ భౌతిక ప్రపంచంలోనూ మరియు వేదాలలో ఆ దేవాది దేవుడైనటువంటి కృష్ణుడు పురుషోత్తమునిగా ప్రసిద్ధి చెందాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. యో మే మామేవ మసమ్మూఢో జానాతి పురుషోత్తమం స సర్వ విద్భజతి మాం సర్వభావేన భారత. ఇంకా చెప్తున్నారు ఆ భగవంతుడు అర్జునుడితో అంటున్నాడు, ఓ అర్జున, సందేహము లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నటువంటి వాడు సమస్తము తెలిసినటువంటి వాడు. ఓ భరతవంశీయుడా, అందువల్ల నా పూర్తి భక్తి సేవలో నెలకొంటాడు అతడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నాడు. సో ఎవరైతే ఎటువంటి సందేహాలు లేకుండా ఆ భగవంతుణ్ణి, కృష్ణుణ్ణి పురుషోత్తమునిగా తెలుసుకుంటాడో అటువంటి వాడు సమస్తము తెలిసిన వాడు అని చెప్తూ ఉన్నాడు. మరి సమస్తము ఆ భగవంతుడే కనుక ఆ భగవంతుని తెలుసుకుంటే సమస్తము ఎరిగినట్లే అవుతుంది. సో ఓ భరతవంశీయుడా, అందువల్ల నా పూర్తి భక్తియుక్త సేవలో అతడు నెలకొని ఉంటాడు అని చెప్తుంది. సో ఇంకా ఆయన చెప్తున్నారు, ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం
ప్రోక్తం మయా నఘా ఏతద్ బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యచ్చ భారత. ఓ పాపరహితుడవైన అర్జున, వేద శాస్త్రాలలోని అత్యంత రహస్యమైనటువంటి భాగము పరమగుహ్య జ్ఞానము అంటూ ఇంతకుముందు కూడా చెప్పినటువంటి ఉత్తమ శ్రేష్టమైనటువంటి జ్ఞానము అర్జున అంటూ ఇంకా ఆ అర్జునుడిని ఉద్ధరించేటువంటి ఉద్దేశంతో, ఈ భవబంధనాల నుండి బయటపడేటువంటి ఉద్దేశంతో ఆయన అంటున్నాడు, ఓ పాపరహితుడవైనటువంటి అర్జున, వేద శాస్త్రాలలోని చాలా రహస్యమైనటువంటి భాగము ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. సో నేను ఇప్పుడు నీకు తెలియచేసినటువంటిది అంతా కూడా వేదాలలో సూచించబడినటువంటిది అత్యంత రహస్యమైనటువంటి అంశం. దీన్ని అర్థం చేసుకున్న వాడు ఎవడైనా బుద్ధిమంతుడు అవుతాడు, మరియు అతని యొక్క ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను పొందుతాయి అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేసినటువంటి అంశాలు. హరే కృష్ణ. అందరూ ఒకసారి హరే కృష్ణ చెప్పండి, అందరూ కూడాను చెప్పుకోండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికీ. సో ధన్యవాదాలు. హరే కృష్ణ. రామకృష్ణ ప్రభు లైవ్ ఆన్లో ఉంటుంది.